아름다운 무지개 연못에 모두가 바라는 평화는 아직 오지 않았습니다. 하지만 평화의 꿈을 버리지 않는 왕눈이와 아롬이의 밝은 모습은 오늘도 볼 수 있었습니다. 왕눈이 아빠는 훌륭하시오. 이런 좋은 장난감을 만드실 줄 아시니까. 그렇게 생각하니 아름이 마음에 든다니까 나도 기뻐. 그런데 우리 아빠는 무슨 일이야, 아름이? 아무것도 아니야. 빨리 가자. 물바람개비가 잘 돈다. 응, 그치? 자, 이야, 잘 가자. 아이고 아파라. 아이고. 아니, 의사 선생님이시잖아. 의사 선생님, 도대체 어딜 보고 헤엄을 치는 게냐? 죄송해요. 다치셨어요? 무슨 소리야? 환자를 보러 가는 의사가 다쳐서야 되겠니? 난 괜찮다. 씩씩한 건 좋다마는 세상에는 나같이 급히 피하려고 해도 피할 수 없는 늙은이가 있다는 걸 알아야 해. 잘 알겠습니다. 죄송해요. 조심하겠습니다. 예, 아무렴 그래야지. 네, 물바람개비가 이렇게 돼버렸어. 왕눈이 아빠가 만들어 주셨는데. 너무 마음 아파하지 마. 또 만들어 달라고 할 테니까. 무슨 일일까? 아까 그 의사 선생님 소린데. 가보자. 이 늙은이가 투투님께서 지나가시는 게 눈에 보이지 않느냔 말이야. 어서 사과드리지 못하겠어? 보이기는 했지만서도 보였다고. 투투님을 들이받는 자는 이 연못에서 살 수가 없어요. 아이고. 지금 당장 무지개 연못에 떠나. 아니 뭐라고? 날더러 이 연못에서 나가라고? 아니 그런 이자가 시켜서 하는 말이지 너의 본심은 아니지. 응? 나 같은 늙은이를 쫓아내고 싶은 마음은 없는 거지. 응? 안 그런가 투투? 가재야. 예, 투투님. 쓸데없는 일로 지체했다. 어서 가자. 예. 기다려. 말을 해다오. 이 연못에서 나가라고 한 말을 취소한다는 당신 입으로 말하지 않으면 난 안심하고 살 수가 없어. 시끄러! 아이고 이건 너무하지 않아. 의사 선생님. 아빠를 정말. 아빠! 아롬이. 너무하시잖아요. 아빠는 왜 이런 짓을 하시는 거죠? 아빠, 의사 선생님은 노인이세요. 아빠한테 어떻게 하셨는지 모르지만 용서하세요. 약자를 괴롭히지 말아주세요. 네가 상관할 일이 아니야, 아롬이. 참견하지 말아라. 아빠. 가재야. 난 먼저 가겠다. 넌 아롬이가 저 녀석과 놀지 못하도록 집안에다 가두어 놓도록 해라. 정말 마음에 안 드는 녀석이. 자, 빨리 가자. 기다려! 이 녀석 기다려! 기다리란 말이야! 갔어. 어딜 갔을까? 이제 갔다. 난 아빠가 부끄러워. 괜찮아. 너무 생각하지 말어. 그렇지만 네 아빠는 언제나 왜 그러시니? 우리 아빠는 아빠의 자격이 없어. 하지만 그래도 아빠는 아빠야. 틀림없이 좋은 아빠가 돼주실 거야. 아롬이 달아나자. 아롬이. 투투님의 명령이다. 자, 집으로 돌아가자. 싫어요. 놓으시라니까요. 기다려.
비켜나와. 도와요, 도와줘요. 아빠 나 기생충에 속에 날려. 아빠 사고 싫어. 기다려. 이 무지개 연못에서 나를 거역할 자는 아무도 없다. 아, 그럼 그렇구나. 아니, 뭘? 아이고, 고슴도치다! 아! 아이고, 뭐? 아이고, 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 이거 고슴도치의 독이 퍼졌다 내 몸에. 아이고, 날 살려라. 이제 알았어요. 놓아요. 돌아갈 테니까. 아롬이야, 큰일이다. 너희 아버지께서. 아빠? 나한테는 아빠가 없어. 아이, 뭐라고? 아이고, 나 죽는다. 아이고, 나 좀 빨리 어떻게 해다오. 아이고, 나 좀 어떻게 해다오. 빨리 의사를 불러와. 아이고 예. 아이고. 아롬이 아가씨, 아빠가 아빠한테 무슨 일이? 아이고. 괜찮아요. 괴로움을 당해보셔야 돼요. 아가씨, 아버지한테 그런 말을 하다니. 어르신의 지혜가. 만지지 마라. 그만 둬. 의사를 불러와, 빨리. 의사를 불러와. 저걸로 큰 집에 찔린 모양이구나. 아무래도 의사를 빨리 불러와야 되겠구만. 아이고 지금 부르러 보냈습니다만. 아이고, 나 살려라. 나는 엄살 부리는 거 싫어. 엉덩이에 침이 좀 찔린 것 가지고. 왕눈이 아니냐? 왕눈아, 마침 잘 만났다. 너도 가자. 에? 어디예요? 의사 선생님께서 이 연못을 떠나신다는 말을 들었다. 의사 선생님께서요? 그 투트란 자가 나가라고 했다는 거야. 그럼 아까 투투와 말다툼을 하신 이유는 그 때문이었군요. 시끄러워. 그런 일이 있었구나. 아빠, 의사 선생님을 못 가시게 해야 돼요. 물론이다. 서두르지 않으면 늦을지 몰라. 자, 빨리 가자. 네. 이제 곧 의사가 옵니다, 투트님. 시부로끈이 의사 선생님한테 쫓겨났어요. 뭐라고? 그 늙은 의사가 아까 그 일 때문에 그러는구나. 가서 끌고 와야지. 같이 가요, 아빠. 빨리 꿈을 내면 의사 선생님께서 떠나신다. 가재예요, 아빠. 의사 선생님한테 가나 봐요. 그래, 틀림없다. 자, 빨리 가자. 선생님 아무래도 가셔야겠어요. 가겠어요. 이런 연못은 이제 못 견디겠어요. 다른 연못을 찾기로 결심했습니다. 선생님이 가시면 큰일인데요. 정말이에요. 어떻게 마음을 돌리실 수 없을까요? 비켜, 저리 비키라고. 헤, 너냐? 이제 나한테 볼 일이 없을 텐데. 아유, 저 선생님 참해요. 예? 물론 볼 일이 있으니까 온 거지요. 자, 어서 와요, 어서. 자, 어서 와요, 어서. 아니, 이럴 수가. 끌고 갈 수 있으면 가봐라. 마음대로 할 수 없을 거야. 뭐예요, 이 놓친 내가 어찌. 내 몸은 얼마든지 늘어난다. 네 힘으로는 꿈쩍도 안 해. 아니.
뭐든지 자기네 마음대로 된다고 생각하면 큰 잘못이지. 저 의사 선생님, 왜 가재가 선생님을 모시러 온 거예요? 투투란 녀석 고슴도치 바늘에 찔려서 굉장히 아픈가 봐. 못되게 굴들이 벌을 받은 거야. 그렇지. 선생님이 안 가시면 죽을 거야 아마. 고소하다. 그런 날은 죽어도 상관없어. 상관없고 말고. 그렇지만 가재란 놈이 또 누굴 데리고 올까? 정말 그게 걱정이 되는구먼. 의사는 안 오냐? 큰일이에요, 연못에 모두가. 괜찮아요, 아가씨. 이제 틀렸어. 눈이 안 보여. 어르신 내가 가엾어요. 이대로 두면 생명이 위협이에요. 아이고 나 죽는다. 아이고 나 죽어. 아이고 나 죽어. 의사 선생님은 안 오세요? 가재가 모시러 갔는데 뭘 하고 있는 건지. 아이고 나 죽어. 나 좀 살려줘. 이 수염으로 말이야. 이렇게 부탁을 한다고 하지 않아? 그 가는 수염이라면 그 돌팔이 의사 발 뒤를 뚫고 들어갈 수가 있어. 그야 들어갈 수는 있지. 그러나 그것이 좀. 그렇게 하면 돼요. 그런데 의사는 왜? 투투님이 독침에 찔렸단 말이야. 그가 죽든 살든 나와는 아무 관계가 없는 일이야. 가고 싶지 않아요. 그런 소리를 하고 있을 때가 아니야. 그렇지만 나는 바빠서 말이야. 그것이 좀. 뭐라고? 아이고 왜 이러는 거야? 오겠냐 안 오겠냐? 경찰관을 위협할 생각이냐 지금? 잔말 말고 빨리 가자. 아이, 아니 왕 누나 지금 어딜 가니? 지금 가면 위험해. 의사 선생님을 만나 뵙겠어요. 통증은 좀 덜한 모양이에요. 아유, 그렇지만 이렇게 힘이 없으니. 아로미. 아빠, 어떻게 해드릴까요? 아빠. 할머니, 아빠가 돌아가시겠어요. 의사 선생님은 왜 안 오실까? 제가 가볼게요. 아빠 돌아가시면 안 돼요. 아가씨! 의사 선생님, 누가 부탁해도 안 되는 것은 안 된다. 그런 말씀 하지 말고 좀 가주세요. 아름이 집에 가주세요. 네? 시끄럽다. 날 내버려 둬라. 저 투투님은 나쁘지만 아롬이는 좀 도와주세요. 헤, 네? 아롬이를 위해서 가봐주세요. 부탁드려요. 이렇게 부탁드려요. 네? 부탁드려요. 부탁드려요. 선생님 도와주세요. 부탁드려요. 너는 아롬이 하지만 나는 그 아이도 마음에 들질 않는다. 네? 선생님, 네가 아롬이를 좋아하는 건 네 마음대로니까 아무 말 하지 않으려 했다마는 아롬이를 싫어하시다니. 그런 분이 연못에 계실 줄은 정말 몰랐어요. 오해해요. 선생님은 아롬이를 오해하고 계세요. 그럴까? 아까 일을 생각해봐라. 나와 아롬이가 부딪혀서 너희들 둘이 나를 일으켜 주었다마는 사과한 것은 너뿐이었어. 그리고 길 걷는 법을 가르쳐 주었는데 반성한 것은 역시 너뿐이었다. 그 아이는 알겠다고는 했지만은 반성한 태도 아니었어. 그건 말이죠. 제가 사과를 했으니까 자기도 사과한 것으로 생각한 걸 거예요. 그런 일은 저도 때때로 있어요. 아롬이를 오해하지 말아주세요. 할머니 고마워. 아니야. 아버지가 그러니까 딸도 그만한 거야. 선생님께서 그 후에 투투와 부딪혔을 때 아롬이가 선생님을 부축해 드린 걸 잊으셨어요? 네? 잊지는 않았다. 그러나 그걸 한 것도 그 애가 투투의 딸이니까 그랬던 거야. 투투의 딸이 된 것을 어떻게 해요? 선생님은 바보예요. 정말 선생님 바보예요. 왕눈이, 아니, 왕눈이, 내가 나빴어. 내가 선생님, 제 사과말이 부족했던 거 용서해 주세요. 그것 보세요. 아롬이는 투투처럼 거만하지 않아요. 선생님, 죄송해요. 아빠를 봐주려 가주세요. 네?
아름이는 아빠가 하는 일을 싫어했어요. 그러나 아무리 나빠도 아빠는 아빠 아니에요. 고마워, 황눈이. 부탁드려요, 선생님. 아빠를 치료해 주세요. 부탁드려요. 아빠가 돌아가시려고요. 선생님, 부탁드려요. 아빠는 아빠라. 그렇다면은 선생님. 너희들 먼저 가서 물을 좀 끓여 놔다오. 선생님. 늙은이는 고집을 부리면 끝이 없어서 말이야. 너희들이 컸을 때 이 무지개 연못을 생각하니 기쁘다. 그때까지 살았으면 좋겠다마는. 잘됐다, 아름이. 황눈이 덕분이야. 선생님, 가방 주세요. 그럼 선생님, 먼저 갈게요. 기쁘게 따라가겠다. 구원받은 것은 투투보다 내 쪽이 아닐까. 괜찮으세요, 아빠? 예, 이제 괜찮다. 아름이 아빠께서 나오셔서 잘됐다. 투투와 아로미의 행복스러운 모습을 멀리서 보면서 왕눈이는 아로미 아빠가 언젠가는 틀림없이 아로미에게 좋은 아빠가 되어주기를 기원했습니다. 아무리 나빠도 아로미에게는 단 하나밖에 없는 아빠니까요.